자막제공자 짧은거요? 17번 17번? 뭐여? 설리마저 병든잎은 그래 그럼 하나 배우자 이거 짧기는 짧아 그래서 참 좋아 설리마저 병든잎은 시작! 서리마저 병든 잎은 바람 없이도 떨어지고 바람 없이도 떨어지고 맘속 깊이길 쏘아온 간장은 맘속 깊이 너무 올라가서 맘속 깊이 시작 맘속 깊이 쏘아온 간장은 쏘아온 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 거기서 이렇게 쏘아온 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 간장은 간장은 그렇지 평안이 뜨그러도 평안이 뜨그러도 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 잘한다 서리마저 병든 잎은 바람 없이도 떨어지고 시작 소리마저 병든 잎은 바람 없이도 떨어지고 멍속 깊이 멍속 깊이 쏘아온 간장은 멍속 깊이 맍속 깊이 망속 깊이 맘속 깊이 맘속 깊이 쏘아온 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 강마들 간장은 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 너무 잘한다 평안이 트그러도 상조 빌세 아유 같이 아이고 대구 허허은 다 성화가 났네 수고하셨어요 감사합니다 잘 하셨어요 요거는 잘 배우신다 그리고 그게 흥보가 진양조라 그게 생각같이 심플하긴 해도 쉽지는 않아 심플하다고 쉬운건 아니잖아 짧은건 17번 짧은건 17번 뭐여? 설리마자 병든 그럴까? 그래 그럼 하나 배우자 이거 짧기는 짧아 그래서 참 좋아 설리마자 병든 잎은 시작 설리마자 병든 잎은 바람 없이도 떨어지고 바람 없이도 떨어지고 맘속 깊이 맘속 깊이 소우하우은 감정은 맘속 깊이 소우하우은 맘속 깊이 너무 올라가서 맘속 깊이 시작 시작 맘속 깊이 소우하우은 간장은 소우하우은 썩은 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 거기서 썩은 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 간장은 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 그치 평안이 트그러워도 평안이 트그러워도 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 상적어 빌세 상적어 빌세 잘한다 소리마저 병든잎은 바람 없이도 떨어지고 시작 소리마저 병든잎은 바람 없이도 떨어지고 맘속 깊이 있 썩은 간장은 맘속 깊이 썩은 맘속 깊이 맘속 깊이 썩은 간장은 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 너무 잘한다 병안이 트그러워도 병안이 트그러워도 들어와도 트그러워도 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 접 일세 상 접 일세 아 유같이 아이고 대고 헌다 성화가 났네 수고하셨어요. 감사합니다. 잘 하셨어요. 요거는 잘 배우신다. 그리고 그게 그 흥보가 진양조라 생각같이 심플하긴 해도 쉽지는 않아. 그 흥보가 진양조라 생각하셨어요. 그 흥보가 진양조라 생각하셨어요. 그 흥보가 진양조라 생각하셨어요.